প্রিয় ভিউয়ার্স, আসসালামু আলাইকুম। আমরা আপনারারে এখন দেখাইরাম জাউয়ার ছাগলর বাজার। যদিও আমরা গরু বাজার করতে করতে ছাগল কমি গেছে, তারপরেও বর্তমানে থেকে আমরা জানতাম পারমু ছাগলর দাম, অবস্থা এবং পরিস্থিতি কিতা। আমরা চেষ্টা করিয়ার বুঝার লাগি তারার গেছ থাকি যে ছাগলর বর্তমান অবস্থা এবং পরিস্থিতি, এই ঈদর বাজারো কি পরিমাণে ছাগলর দাম আছে এবং কি পরিমাণে নাই, ওটাও আমরা বুঝানোর চেষ্টা করি আর কি। এবং আমরা ই সাইডে দেখরা গরুর বাজার, বিশাল গরু এবং বাজার জুড়িয়াও গরু রইছে। ও দেউক্কা গরু বিকছে। কত লইছেন হুজুর? হ্যাঁ, গরু কম বেশি বিকছে। ছাগলর মালিক কে ভাই সাব? ওগো ভাই সাব। আপনে নি? জি। ও, অনো একটু যাউক্কা, আমরা বুঝতাম চাইরাম আপনার গেছে। জি, জি। বেচিছইন নি বকরি? জি, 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 দুইটা। কটা? দুইটা। মাত্র নি? কেনে বাজার অখন হস্তা না কিরাম? জি, বাজারে করে হস্তা। মাইনষে কিনইন না নি? কোন জাগা থাকি আইছইন লইয়া? এই গোবিন্দগঞ্জ থাকি। গোবিন্দগঞ্জ থাকি কতটা লইয়া আইছইন? একদম তো 17টা লইয়া। বেচিছইন দুইটা? আচ্ছা, আচ্ছা। এখন ওই যে সাদা খাসি, ইটা খাসি না বকরি? জি, খাসি। খাসি। ইটা কয় কেজি ওজন অইবো? ইটা তো অইবো 18। 18 কেজি অইবো নি? এগুর দাম কত? এগুর দাম চাইরাম 16,000। 16,000? এমনে দাম অইছে কত? এমনে দাম অয় 12, 13। 12, 13 দাম অইছে নি? বাজার গিরাপ না হস্তা কইরা? আমি কইরাম হস্তা। লসে দুইটা খাসি বেচা অইছে। লসে বেচিছইন? জি, লসে বেচছি। এগু 16,000-এ বেচলে আপনার লাভ অইবো? 16,000-এ বেচলে অবশ্যই 200-300 টেকা পাইলাম নে। 200-300 পাইলা নে? জি। ঠিকই তা কইন, অত দাম নি? জি, হ্যাঁ? দাম। গাড়ি ভাড়া, কেয়ারিং খরচ, তিনজন মানষর, আরো দুই কিলো খাদ্য। দাম বেশি লাগে না নি বাবাই? 16,000 টেকা। এখন তুমি যদি 16,000 টেকা দাম কও, তে মানষে নিবো কিলা? তো মানষে আপনার অত 16,000 তো আর থাকতো নায় না, 16,000 থাকি তো কমবো, 500, 1000 করি তো। কমবো, ইটা তো আছে। যাই হোক, আপনে তো কিনছইন, আপনে কইতা পারবা, আমরা তো কইতা পারতাম না। জি। এই যে ওটা কয় কেজি অইবো? ও সাদাটা? লাস্টরটা? লাস্টরটা 16। 16 কেজি অইযিবো নি? জি, 16 কেজি। আউগুলো কিতা সমান দাম নি? কত দাম ইটার? 14,000 টেকা। যাই হোক, 14,000 টেকা অইলো ইটার দাম। তে বুঝা যার ইবার বাজার কিতা আগে গরম আছিল নি? আপনারা সব কিনইন না কিতা? জি, আগে গরম আছিল। এখন কিতা লামি গেছে, নিচেদি মারের নি? জি, নিচেদি মারে। ইনো 17টার মাঝে দুইটা গরু বেচছি, অথচ বেচতাম পারলাম 10টা কমসে কম। দাম দর অইছে নি? জি, দাম দর তো। কিন্তু খরে দি অয় দাম, জি, খরে। যার কারণে বেচা গেছে না। জি, না। এই বিশাল, বিশাল ছুটি গেছে রে, ইটা কার বিশাল? ওটা ধরো। এ, ওগু ধরবে, ওগু ধরবে, ওই। এ, মানুষ মারিলিবো, ধরবে, রশিদ ধর, রশিদ ধর। ইয়াল্লা। ইটা কার ভাই, এগু ছুটিয়া যায়। এ, ও, রশিদ ধরো, রটো আনো, রটো আনো। এ, ও, রটো বান্ধো, রটো বান্ধো, রটো বান্ধো। গাছো ছিড়িলিবো। ও ভাই সাব, ও ভাই, দিয়াউক্কা। আপনার ইনো সবচেয়ে বড় কোনটা বকরি? ও সাইডে নি, আর ওই যে মাঝখানোর লাল এটা? জি। ইটা কয় কেজি অইবো? 20 কেজি অইবো। এগু কত বেচতা অইবো আপনার, একবারে কম অইলো? এগু কম অইলো প্রায় 17 বেচতাম। 17 বেচা লাগবো। আপনে কতদিন আগে লইছইন এগুন? কিন্তু লইছি প্রায় 15 দিন আগে। 15 দিন আগে। এ তখন বাজার বেশ কম অইতো পারে। জি, বেশ কম তো। মানে বেশ কম অই গেছে, দাম লামি গেছে এখন। জি, লামি গেছে। লামি গেছে। যার বিদায় খাওয়ানি আর দাওয়ানি। হ্যাঁ। ইটা কিতা বকরি নি? ইগু কিতা? মেড়া নি? ইগু কয় কেজি অইবো মেড়া? 20 কেজি অইবো। ইগু কত বেচা লাগবো আপনার? তো দাম চাই মনে করলে 15, দাম অয় 11, 10। 15 দাম অয়, 11, 10 অয়। যাই হোক, আপনারা দেখরা যে আসলে গরুর বাজার এবং ছাগলর বাজার, বাজার লামি গেছে, লামি যাওয়ায় গিয়া কিন্তু যারা ব্যবসায়ী আছইন, পাইকার আছইন, এরা কিন্তু অনেক চিন্তাত আছইন, দুশ্চিন্তার মাঝে আছইন। আসলে দাম না উঠলে তো বহুত টেকা লস অইযিবো। জি, লস অইযিবো। হ্যাঁ? প্রায় 2000 টেকা লস দিয়া একটা বেচছি। বেচিছইন? জি। এগু কিতা গাড়ি ভাড়া লাগে? গাড়ি ভাড়া যায়? জি। এ তো লস দিয়া বেচা লাগছে। জি, লস দিয়া বেচা লাগছে, নাহলে গাড়ি ভাড়া এগুলা খাওয়া খাদ্য তো আছে না নি এখন মানুষর। এখন তো লসও শুরু অই গেছে আপনার। জি। শেষ পর্যন্ত বাজার নিয়া কিতা চিন্তা ভাবনা? শেষ পর্যন্ত বাজার নিয়া দেখি। কপালো এটা আছে তা, কিন্তু কোনো না, এটা তো আর বুঝা যার না, বুঝা যার না। জি না। যাই হোক, আসলে বাজার নিয়া এবার মানুষ চিন্তায় আছইন, আসলে কিতা অইতো পারে, কিতা না অইবো। তো আমরা, যাই হোক, বাজার তো আসলে শেষ টাইম, ছাগল কয়েকটা ছাগল পাইলাম আমরা, এই ছাগল সম্বন্ধে ইটা কার বা? ইটা নি যাইবো কিছু বিয়াই করবো যে তালা অবস্থা নেই। আমরা চেষ্টা করছি এই ছাগলর বিষয়টা আপনারার গেছে উপস্থাপন করার লাগি। আশা করি আপনারা বুঝতা পাররা। যারা পাইকার আছইন তারা খুব দুশ্চিন্তার মাঝে আছইন, আসলে শেষ পর্যন্ত কিতা অইবো। 80,000 টাকার গরু কিনা। হ্যাঁ। ভালো ভালো। এগু 80,000 টাকার নি? 80,000 টাকা লইছইন। তা ঠিক আছে, আমরা আইও কাবাই দিতে গিয়ে আমরা তো বুঝতাম পারলাম যে ছাগলর অবস্থা এবং পরিস্থিতি কিতা। আর ইবায়দি তো গরুর বাজার আছে, আপনারা দেখরা, জাগুয়ার গরুর বাজার। গরু লইয়া বইতাছইন ভাইসাব অকলে নিরাই সিরাই, দুইটা তিনটা এখানো ধরিয়া। দাম অইছে নি? বিকছে না নিতে? কেনে, দাম পরে দি মারে না আগে দি মারে? পিছে দি মারে নি? কেমন মারে পিছে দি? বাজার লামি গেল না কিতা? হ্যাঁ? হ্যাঁ? ইটা লওয়া না ঘরর আপনার? ঘরর নি, তে তার আপনে বুঝতা না লামছে না উঠছে। লামাইল আছে নি? দুইটা কত দাম অইছে দুইটা? 1 লাখ দাম অইছে। আর আপনে বেচতা কত? 30। এ তো বক্কা বেশ কম লাগে। এ গরুগুলা সুন্দর আছে। গরুর বাজারও লামাইল কিন্তু। এখন যারা ব্যবসায়ী আছইন, এরা কিন্তু আসলে অনেক কষ্টত আছইন। কিতা বা, ইটা গুছা করলো না কিতা? ও চাচা, গুছা করছে নি? বাড়িত যাইতো কিনি? বাড়িত পানি উনি নাই নি? পানি নাই। তে পানি মা যাইতো পাগল অইলো কেনে? বাজারো আইছে, বাজারো থাকতো। ভালা লাগের না। দাম অইছে নি? দাম অইছে? কত অইছে? 55, 56। ও। বাজার শেষ টাইম, জাগুয়ার বাজার। আমরা একদম শর্টে আপনারারে, আটো বা, আটো, আগে আগে বেড়া লাগাই। ও, বিকছে না নি? কত দাম অইছে? 50 দাম অইছে নি? হ্যাঁ, দাম একটু করে দিও, ওর লাগি তারা ব্যস্ত না করে লইয়া যাই রাখি। ও তো গরুর বাজারর অবস্থা এবং পরিস্থিতি। ঐতিহ্যবাহী জাগুয়া বাজার, সুনামগঞ্জ। সুনামগঞ্জর বড় বাজার অইলো গিয়া জাগুয়া। প্রচুর গরু উঠছে। আহমদ ভাই, গাড়ি লইয়া আও, সামনে আইও। সিলেটের মাইল। এটা? ইয়া, এগু তো কালা নি। ও কালা পাইছে, নিখুঁত নু, একবারে নিখুঁত কালা। বেটি নাকি মাইনষে বালা পায় না কালা। গরুরে মাইনষে কালা পছন্দ করে। না, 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 এগুরে তুমি কমপক্ষে fair and lovely মাখাইয়া। ইয়া আল্লাহ, সাদা করতা এগুলা হয়। সেবি সেবি সুন্দর করিয়া তো লইয়া আইলে মোটামুটি দাম তো। ইতা কালা গরু মাইনষে লইবো না, কালা মাইনষে সাদা, জীবনেও পছন্দ করে না। সাদা মানে কেউ সহজ করে না। করে না নি? জি না। কালা ইয়া দেখলেও কয় উটা আমার দরকার, লাল দেখলে কয় উটা আমার দরকার। আচ্ছা, ইটা দেখা না, ইটা কি? ইটা বড় একটা ষাঁড়। বড় ষাঁড়? জি অয়। বুঝছি। দাম অইছে নি? 65। বেশি লাগে না, মানে 65 হাজার। বাট আছে দেখি, ওনা আইতো কইছে, যে আইয়া দেখি লাইতাম। চা দুই কাপ খাওয়াইয়া, ফুয়েটা মারিও কুলফু আল্লাহ বড়িয়া অই যাইবো। না কিতা রে? 5000 আইবো। কিছু গরু বেচতে অইলে কিছু মন্ত্র শিকা লাগে, বুঝছো? হ্যাঁ, হ্যাঁ। ও, যাও কি, যাও কি? ওই যে ওটা। যাও কি রে, যাও কি? বাদ দাও, যাও কি? যাও কি, মাইর করি না, না। ওই যে এটা বার করে লইয়া। যাইও। চলক, চলক, সব বেচিলাও। ইটা বা বিকছে না নি? ছাগল তো দোলা করি লিয়া। আপনারা দেখরা ঐতিহ্যবাহী জাউয়ার বাজার, জাউয়ার গরুর বাজার আমরা দেখাইলাম আপনারারে। আশা করি আপনারা যারা দেশ বিদেশো আছইন, ভাই ছাগলের দাম কত জিজ্ঞেস করেন। হ্যাঁ জি, প্রথমে ছাগলের দাম জিজ্ঞেস করছি ভাই, কেউ মুখে মাস্ক নাই। হ্যাঁ, মাস্ক আসলে এখন কেউ পরেন না, সব বাজারেও একই অবস্থা। ভাই দাম জিকাইন, দাম আসলে জিকাইছি আমরা এর আগেও। চাচার গরু নি বা? বাজার দেখরা। যাই হোক, আমরা দাম জিকাইছি এর আগে। ভাই সাব, বাড়ি কোনানো? আমার বাড়ি শেষান। গরু কিনাত আইছইন না বেচাত? কিনা। কিনছইন নি গরু? না, কিনছি না। কেনে কিনলা না? দাম বেশি। দাম বেশি, আপনে কমাইয়া কইয়া তো কিনতা পারইন। কইছলা নি? মনে আরো বাজার আছে তো। ও, আজকে দেখতে দেখলা? যাই হোক। যাই হোক, আপনারা দেখরা যে অনেকে গরু কিনরা না, হয়তো কিনবা আস্তে আস্তে। আর পাইকার যারা আছইন, তারা গরু বেচরা না, তারা হয়তো দাম আর একটু চাইরা, আর একটু বেশি দাম অইতো। আমরা জাউয়ার বাজার থাকি আজকে আপনারারে এই ভিডিওটা দেখাইলাম। আশা করি দেশ বিদেশো যারা আছইন, হ্যাঁ, তারা হয়তো বাজারটা দেখলা এবং খুশি অইলা, হয়তো আমরার গেছে বড় বড়। হয়, ইনশাআল্লাহ। হয়, আমরা জাউয়ার বাজারর অবস্থা এবং পরিস্থিতি, গরুর দাম জিকাইন, গরুর দাম আসলে ঢিলা অইছে না। গরু ভাই, বাউকা। গরু লইলাম। গরু লইছইন নি? কটা লইছইন? একটা। কত লইছইন? বাউকা। কত লইছইন? 50,000। 50,000, কয় মন অইবো? এক 3 মন অইযিবো। 50,000 গরু নি? হ্যাঁ? 1.5 মন অইবো নি? দাম বেশি না কম অইছে? কম অইছে না নি? কোনটা গরু, ওটা নি? ওটা নি? বাড়িত গেছে কি? ভালা আছো নি? ও, ইগুন কই যাইতো? ইগুন কই যাইতো রে? বেটা, বেটার থাকি আজকে বেশি গরম রে। ও, গোবিন্দগঞ্জ যাইতো না নি? তারা বাড়ি নি কেন গোবিন্দগঞ্জ? বুঝছি, বুঝছি। কিতা খবর? কই যাইতায়? ভালা আছো নি? ওই, কই যাইতায়? আইলাম বাজারো। বাজার শেষ নি? ঘুরাঘুরির মাঝে পয়সা রয়েছে। কিতা করবা, অবস্থা ভালা নি বাড়ির? ওই আছেন, ভালা আছেন সব। অনুরোধক্রমে কর্তৃপক্ষ United eye care সপ্তাহে 7 দিন, প্রতিদিন সময় সকাল 10টা থেকে বিকেল 4 ঘটিকার মধ্যে জাউয়া বাজার, গরুহাটা, ইউনাইটেড আই কেয়ারে সকল প্রকার চক্ষু রোগের স্বল্প মূল্যে উন্নত মানের চিকিৎসা সেবা প্রদান করা হচ্ছে। বাজার, গরু, ছাগল এবং বাজার আমরা একদম শর্টে দেখানির চেষ্টা করি। আর আমরা লাইভ শেষ করি নিমু। আপনারা লগে থাকুক্কা। আস্তে আস্তে, একবারে আস্তে আস্তে। আমরা আহমদ আলী ভাইরে ড্রাইভিং দিছি, তাইনরে কইছি আস্তে আস্তে। লম্বা করে আবার সামনে দিলাম। চিকিৎসা ব্যবস্থাপত্র প্রদান করা হচ্ছে। এতে আগ্রহী চক্ষু রোগীদের মাস্ক ব্যবহার করে সামাজিক দূরত্ব বজায় রেখে জাউয়া বাজার গরুহাটা ইউনাইটেড আই কেয়ারে উপস্থিত থেকে চক্ষু রোগের চিকিৎসা সেবা গ্রহণ করার জন্য বিশেষভাবে অনুরোধ করা হচ্ছে। যাই হোক, আমরা আছি আপনারার লগে, আপনারা লগে থাকুক্কা। আমরা আপনারারে ঐতিহ্যবাহী জাউয়া বাজার দেখাইলাম। জাউয়া বাজার, না, না, না। জাউয়া বাজারর অবস্থা এবং পরিস্থিতি আমরা এক নজরে তুলিয়া ধরার চেষ্টা করি। রাস্তা অনেক সুন্দর অইছে এবং আজকে বাজার বার, বাজার বারর ভিডিওটা, মানুষর অবস্থা এবং পরিস্থিতি, অউ বিষয়র উপরে আমরা জাস্ট শর্টকাটে একটা ভিডিও আপনারারে দিলাম। আপনারা জানেন যে সিলেটর ম্যাগাজিন টিভি থাকি আমরা সবসময় আপনারারে সময় উপযোগী ভিডিও দেই। আজকে আশা করলাম আপনারারে এই যে ভিডিওগুলা দিলাম, ছাগল দেখান ভাই, ছাগল আসলে আমরা দেখাইছি শুরুতেও ভিডিওর, ছাগল শেষ হয়ে গেছে। আমরা গরু বাজার দেখাইতে দেখাইতে ছাগল শেষ হয়ে গেছে। তো আমরা লগে থাকউক্কা, আমরা আরো ভিডিও দিরাম আপনারারে ইনশাল্লাহ। ও দেখউক্কা জাউয়ার বাজারর অবস্থা এবং পরিস্থিতি। আজকে তো বাজার বার প্রচুর মানুষ, তবে যেটা আপনারা কমেন্ট করেন, মাস্ক নাই, মাস্ক নাই, মাস্ক আসলে এখন মানুষও পরে না, এটা স্বাভাবিক। আপনারা দেখউক্কা, কেউ কিছু মাস্ক আছে নি, মাস্ক নাই। আমরা একদম শর্টে জাউয়ার বাজারর অবস্থাটা তুলে ধরলাম। আশা করি আপনারা দেশে বিদেশে যারা আছেন, তারা দেখতে বুঝতে পারবা যে এই এলাকার বর্তমান অবস্থা এবং পরিস্থিতি কিতা, এবং ঈদকে সামনে রাখিয়া মানুষর অবস্থা এবং পরিস্থিতি কিতা। আপনারা সব বিষয়ের উপরে বাজার, ফলের বাজার কোথায়? ফলের বাজার, জাউয়ার বাজার। আমরা এক নজরে আপনারারে জাউয়ার বাজার দেখাইলাম, আশা করি আপনারা আনন্দিত এবং ওই যে ওটা ছাগল গো, ওই সব আর কি বলে? ওটা তো বিক্রি হয়েছে না। দেখা নি? দাম হইছে না, দামও হইছে না নি? কত হইছে? 7 করে দি মারে মনে হয়, দাম কম। কষ্ট হয়ে গেছে। বুঝছি, বুঝছি। বাজার অবস্থা নাই, চাচা। ভালো আছেন, এই যে? হ্যাঁ। কিতা হয়? না, অনো হইছে। জি, ভালো আছেন? বাজার অবস্থা নি? হয়। যাই হোক। যাই হোক, আমরা এক নজরে জাউয়ার বাজার দেখাইলাম, আশা করি আমরা ঘুরাই নিব থাকি। আপনারা ভালো থাকুন, সুস্থ থাকুন, নিরাপদে থাকুন। ও দেখিলাউক্কা বাজার, আর ছাগলর যেগুলা আছে। যে কোনো সময় 6, 8, 9.5 এটা করছি। আর এখন কত দাম হয়? 7, 2000, 3000 কম হয়, ওগুলো লইয়া যাবো গাড়ি আর। যাও। জাউয়াত এখনো প্রচুর পানি আছে। ওই যে ওটা পানির অবস্থা হয়েছে। জায়গা নেই। নৌকায় মানুষ যাতায়াত করে, যাও তো ওইটা। জায়গা নেই। কত পানি দেখউক্কা, এখনো মানুষ কিন্তু নৌকায় যাতায়াত করে, পানি এখনো কমছে না, মানুষর বাড়িঘর এখনো ডুবাই। হ্যালো, বাড়ি চলে পানি। যাও। ওই যে ওটা কত বাড়িঘর এখনো পানি আছে। বুঝলেন? আমরা উপযুক্ত দেখাইলাম আপনারারে, আশা করি। ও দেখো ছাগল, এরা কি বাড়ি ঘর? জানো না? ছাগলর বাজার সস্তা একবারে, দাম দর একবারে সস্তা হয়। তারা বেচছইন না, লইয়া এরা কি বাড়ি। জানেন? এখন ঈদর সময় আইছে, ওদের গরু, ছাগল, এটা দেখা যাইব। 38,000। সিট লাগাইয়া 38। সিট লাগাইয়া 38 দিচ্ছে। তো যাই হোক, প্রিয় ভিউয়ার্স, আমরা অনো বাদ দিলাম, ভালা থাকবা, সুস্থ থাকবা, নিরাপদে থাকবা। আমরা আবারও অন্য কোনো ভিডিও লইয়া আইমু, ও পর্যন্ত ধন্যবাদ আপনারা।